بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. أشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، صلوات ربي وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. ރަމަޟާން މަހުގެ ހުކުރު ދުވަސް ފިޔަވާ ކޮންމެ ދުވަހެއްގެ މި ވަގުތުކޮޅުގަ އަޅުގަނޑުމެން ބައްދަލުކޮށްލަނީ ޤަދީމީ ވާހަކަ މި ސިލްސިލާގެ ދަށުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ކުރައްވާފަވާ ކުރީގެ އުއްމަތްތަކުގެ ޚަބަރުތަކުގެ ތެރެއިން ބައެއް ޚަބަރުތައް ހިއްސާކޮށްލުމަށްޓަކާ. މި ޚަބަރުތަކަކީ ސީދާ ޞައްޙަ މަގުން އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިސްފަވާ ޚަބަރުތަކެއް، ޞައްޙަ ރިވާޔަތްތަކުގަ ހިމެނޭ ޚަބަރުތަކެއް. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ރިވާޔަތެއް މިއަދުވެސް އަޅުގަނޑުމެންނަށް މިއޮތީ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު އަޅުގަނޑުމެންނަށް ޚަބަރު ކުރުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ވާހަކަތައް ކިޔާދެއްވާފަވާތީ. މީވެސް އިމާމް ބުޚާރީއާ އިމާމް މުސްލިމް ރިވާ ކުރައްވާފަވާ މުއްތަފަޤުން ޢަލައިހި ރިވާޔަތެއް. މީ ވަރަށް އާދަޔާ ޚިލާފު ޙާދިސާއެއް. މި ޙާދިސާ އަޅުގަނޑުމެން ޙަޤީޤަތުގަ ޤަބޫލު ކުރާނީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދޫފުޅުން ވިދާޅުވެފަވާ ޞައްޙަ ވާހަކައެއް ކަމުގަ ވާތީ. އެހެންނޫން ނަމަ، އަޅުގަނޑުމެންނަށް ކަންހިނގާ އާދައިގެ މަތިން މީ ޤަބޫލު ކުރެވޭނެ ވާހަކައެއް ނޫން. ސަބަބަކީ އަޅުގަނޑުމެންގެ ތެރެއިން އެއްވެސް މީހަކަށް މި ވާހަކަ މިނޫން ދުވަހަކު، މިނޫން އިރަކު ހިނގިކަން ވެސް އަޑުއިވިފަވެސް އަދި ޤަބޫލު ކުރެވިފަވެސް ނޯންނާނެ، އަދި ޤަބޫލު ކުރަން ވަރަށް އުނދަގޫވާނެ. އެކަމަކު، އަޅުގަނޑުމެން ދިރި ތިއްބާ އަޅުގަނޑުމެންގެ ލޮލަށް ފެނިގެން ހިނގާ ކަމަކަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން އެ ވާހަކައެއް ތެދުކުރާނަން، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ވާހަކައެއް އަޅުގަނޑުމެންނަށް ޚަބަރު ކުރައްވާފި ކަމަށް ވާނަމަ. މި ބަޔާން ކުރައްވަނީ ކުރީ ޒަމާނުގެ ނަބީ ބޭކަލުން ކުރެ ނަބީ ބޭކަލަކު، عليهم أفضل الصلاة وأزكى التسليم. ހަނގުރާމައެއް ނިކުމެވަޑައިގެންނެވި ޤައުމުގެ މީހުންނާއެކު. އެކަމު ޤައުމުގެ މީހުންނަށް އެބޭކަލަކު ވިދާޅުވަނީ، ތިޔާގެ ތެރެއިން އަލަތު ކައިވެންޏެއްކޮށް، ކައިވެނީގެ އުފާ ލިބިގެންފާ ނުވާ ކަމަށްވާނަމަ، އެމީހަކު ހަނގުރާމާގަ ބައިވެރި ނުވާށޭ. ގެއެއް ބިނާކޮށް، އެގޭގެ ފުރާޅު ހިޔާ ކުރެވިފާ ނުވާ މީހެއްކަމަށް ވާނަމަ، މާނައަކީ ގެދޮރު ހިޔާ ބިނާ ކުރުމުގެ މަސައްކަތް ނުނިމޭ މީހެއްކަމަށް ވަންޏާ ބައިވެރި ނުވާށޭ. އަދި ހަމަ އެހެންމެ ބަކަރި ނުވަތަ ޖަމަލު ނުވަތަ ގެރިފަދަ އެއްޗެއް ގަނެ، އޭގެ ދަރިފަސްކޮޅު ލިބުމަށް ވިހަން ތައްޔާރުވެފާ ވާ ކަމަށް ވާނަމަ، އެމީހަކު ބައިވެރި ނުވާށޭ. މި ތިން ކަމަކީ ދިރިއުޅުމުގަ އަޅުގަނޑުމެން މަޝްޣޫލު ކުރުވާނެ ކަންކަން. އޭގެ ސަބަބުން ހަނގުރާމަ ޖިހާދު ކުރުން ފަދަ އިޚްލާޞްތެރިކަމާ ކުރަންޖެހޭ ކަމަކަށް ފަހަތުފަޔަށް ބުރަވުމުގެ އުނދަގޫ ފޯރަފާނެ ކަމެއް. ސަބަބަކީ ކައިވެނީގެ މި ދެންނެވުނު ހިސާބުގަ ވާ މީހެއްކަމަށް ވާނަމަ، އޭނަޔަށް އުނދަގޫކަމެއް ހުންނާނެ ނިކުމެގެން ދާން، އަދި ޖިހާދުގެ މައިދާނުގަ ހަރަކާތްތެރިވާން. ހަމަ އެފަދައިން ދިރިއުޅުމަށް މަސައްކަތް ކުރާ މިފަދަ މީހަކު ނުވަތަ ބޯހިޔާވަހިކަމުގެ މަސައްކަތެއް ކުރަމުން ދާއިރުގަ ހަމަ ގިނަ ފަހަރަށް މިހެން ދިމާވެދާނެ. އަދި އޭގެ އިތުރުން ވިޔަފާރިއެއް ކުރަން ފަށާފައި މީހަކު އޭނަ އޭގެ ނަތީޖާ ނުލިބެނީސް ނުވަތަ އޭގެ ނަތީޖާ ހަމަ ވާސިލު ނުވެވެނީސް ނިކުމެއްޖެ ކަމަށް ވާނަމަ މިފަދަ އުނދަގޫތަކެއް ކުރިމަތިވުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވީމާ، ޖިހާދަށް ނިކުތުމުގަ ވަރަށް ބޮޑަށް އިޚްލާޞްތެރިކަން ބޭނުންވާކަން މި ޙާދިސާއިން އެބަ އެނގިގެންދޭ. ކޮންމެއަކަސް އެއަށްފަހުގަ ކަންތައް މި ދިމާވާ ގޮތަކީ އެބޭކަލަކަށް ފަތަޙަ ކުރުމަށް ބޭނުންވާ ނުވަތަ ހަނގުރާމަ ކުރަން ޖެހޭ ރަށާ ކައިރިވެވުނުއިރު ގާތްގަނޑަކަށް ޢަޞުރު ވަގުތާ ކައިރިވެފަ މިވަނީ. ޢަޞުރުވުމަށްފަހުގަ ދެން މާ ގިނައިރު ވަގުތުތަކެއް ނުވެ އިރުއޮއްސުމަކީ އެއީ ދުނިޔޭގަ ކަން ހިނގަމުން ދާ ގޮތް. އެހެންވީމަ އެބޭކަލަކަށް ވިސްނި ވަޑައިގެންނެވީ އިރުއޮއްސުމަށް ކުރިން ނަޞްރު ލިބުމަކީ ދުރުކަމެކޭ، ފަތަޙަ ކުރުމަކީ ދުރުކަމެކޭ. ރޭވެއްޖެ ކަމަށް ވާނަމަ ހަނގުރާމަ ހުއްޓާލާ މަޑުކުރަން ޖެހޭނެ. މި ޒަމާނުގެ ހެންނެއް ނޫން، އޭރުގަ ހަނގުރާމަތައް ހުންނާނެ. އަނެއް ދުވަހަށް އެމީހުން އިތުރު ތައްޔާރީއަކާއެކުގަ ކުރިމަތިލާ އެމީހުން ނަޞްރު ހޯދަފާނެ. އެހެންވީމާ، އެކަލޭގެފާނު އިރަށް ބައްލަވާލެވުމަށްފަހުގަ މި ވިދާޅުވަނީ އިރާ މުޚާޠަބުކޮށް. އެހެންނަމަވެސް އިރަކީ މިން އެއްޗެއް އަޑު އިވިގެން ޢަމަލު ކުރެވޭނެ ފަރާތެއް ނޫން. ތިބާ ތިޔައީ އަމުރުވެވިގެންވާ ފަރާތެކޭ، އަދި ތިމަންކަލޭގެފާނަކީ ވެސް އަމުރުވެވިގެންވާ ފަރާތެކޭ. ދަންނަންވީ އިރަކީ ކައުނީ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެޔަށް ލައްވަވާފައިވާ ނިޒާމުގެ ދަށުން ﷲ ތަޢާލާ އަމުރު ކުރައްވާފައިވާ ގޮތަށް ދައުރު ކުރަމުންދާ އެއްޗެއް. އެޔަކަށް ނެތް އިޚްތިޔާރެއް. ނަބިއްޔާ، މި ނަބިއްޔާއަކީ އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢީ ގޮތުން އަމުރު ކުރައްވައިގެން ނަޞްރުވެރިވުމަށް އަދި ޚާއްޞަކޮށް އެރަށް ފަތަޙަ ކުރުމަށް ފޮނުއްވުނު އަމުރުފުޅަށް ނުވަތަ އެންގެވުނު އަމުރުފުޅަށް ކިޔަމަންވެގެން ވަޑައިގެން ހުންނެވި ބޭކަލެއް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ބަސްފުޅުތަކަށް އަޅުގަނޑު ބަލާއިރު، އިމާމު އަޙްމަދުގެ ރިވާޔަތުން އަޅުގަނޑުމެންނަށް އެނގޭ، މި ހަނގުރާމައަށް ނިކުމެ ވަޑައިގެންނެވި ނަބިއްޔާއަކީ އެއީ ޔޫޝަޢު ބުން ނޫން، ޔޫޝަޢު ޢަލައިހިއްސަލާމްކަން. އަދި ހަމަ އެހެންމެ އެހެން ރިވާޔަތަކުން އަޅުގަނޑުމެންނަށް އެނގޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަ ވަނީ އިރު އޮއްސުން ނުވަތަ އިރު ދައުރު ކުރުން ބޭކަލަކަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިފަހައްޓަވާފައެއް ނުވެޔޭ، ޔޫޝަޢުގެފާނަށް މެނުވީ. މިއީ ޔޫޝަޢު ޢަލައިހިއްސަލާމްގެ ވާހަކަ އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެން ދޭ. އެހެންވީމާ، ދެން އަޅުގަނޑުމެންނަށް މި އެނގެނީ މިއާ އެކުގަ އެކަލޭގެފާނު ފަތަޙަ ކުރައްވަން މި ވަޑައިގެންނެވި ރަށަކީ ބައިތުލް މަޤްދިސް ފަލަސްޠީނުކަން. އެހެންވީމާ، ބައިތުލް މަޤްދިސް ފަތަޙަ ކުރެއްވުމަށް އެކަލޭގެފާނު ކުރެއްވި ހަނގުރާމާގެ ވާހަކަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޚަބަރު ކުރައްވަނީ. އެކަލޭގެފާނު ދުޢާ ކުރައްވަނީ، އެއަށްފަހުގަ ދުޢާ ކުރައްވަނީ ﷲގެ ޙަޟްރަތުގަ، އޭ ﷲ، މި އިރު ތިމަންމެންނަށްޓަކާ ހިފަހައްޓަވާ ދެއްވަވާނދޭ. މާނައަކީ އިރު ނޯއްސި ހަނގުރާމަ ކުރުމަށްޓަކާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ ދުޢާ އިޖާބަ ކުރައްވާ، އެ ދުވަހުގެ އިރު ނޯއްސި ހަނގުރާމަ ނިމެންދެން ނުވަތަ ފަތަޙަ ލިބެންދެން ހިފެހެއްޓެވި، މަޑުކުރެއްވި. މިއިން އަޅުގަނޑުމެންނަށް އެނގެންދަނީ ކާއިނާތުގެ މިލްކުވެރި އިލާހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅު އަތުވެއްޖެ ކަމަށް ވާނަމަ، ކޮންމެ ގޮތެއްގަވެސް ދުނިޔެ ކަންހިނގާ ނިޒާމުވެސް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބަދަލު ކުރައްވަވާނެ. އެއީ އެ އިލާހަށް ލިބިވޮޑިގެންވާ ފުރިހަމަ ބާރާ އިޚްތިޔާރު. އެކަމަށް މީހަކަށް ކުރެވޭނެ އިންކާރެއް، މީހަކަށް ދެއްކޭނެ ވާހަކައެއް ނޯންނާނެ. ކޮންމެއަކަސް ހަނގުރާމަ ނިމުމާއެކު ޣަނީމާ މުދާ ޖަމާކުރެވިއްޖެ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އެ ޒަމާނުގަ އަޅުގަނޑުމެންގެ މި އުއްމަތުގެ ކުރީގެ ހުރިހާ އުއްމަތްތަކެއްގަވެސް ހަނގުރާމާގަ ލިބެވޭ ޣަނީމާ މުދަލަކީ އެއީ ބަހައިގެން ގެޔަށް ގެންދެވޭ އެއްޗެއް ނޫން. އެ ހަނގުރާމާގަ އެކުރެވުނު ކަންކަމަށް ނަޞްރު ލިބި، ހަނގުރާމާގަ އެ ލިބުނު ޣަނީމާ މުދާ ﷲގެ މަގުގަ ޤަބޫލު ކުރެއްވި ކަމުގެ ހެއްކަކަށް ވެގެންދަނީ، އުޑުން ފޮނުއްވެވޭ އަލިފާނެއް ފައިބާ އެތަކެތި އަންދާލުން. އެއީ އޭރުގެ ޞަދަޤާތްތަކާމެދުގަސް، ޤުރުބާނީތަކާމެދުގަސް އޮންނަ ގޮތް. އަދި ހަމަ އެހެންމެ، ޚާއްޞަކޮށް ފަރުޟު ކުރެވިފަ ހުންނަ ޤުރުބާނީތަކުގެ ވާހަކަ މިދެންނެވީ ނުވަތަ ޞަދަޤާތުގެ ގޮތުގަ ޒަކާތުގެ ވާހަކަ މިސާލަކަށް ޤަބޫލު ކުރެއްވި ކަމުގެ ހެއްކަކަށް ވަނީ އުޑުން ފޮނުއްވެވޭ އަލިފާނެއް އައިސް އެތަކެތި އަންދާލުން. އެހެންވީމާ، ކަންތައް މި ހިނގާދިޔަ ގޮތަކީ، އެއްކަލަ ޣަނީމާ މުދާ ޖަމާ ކުރެވިފަ ވަނިކޮށް އުޑުން އަލިފާން އައިސް އެ ތަކެތި ކައެއް ނުލި. އެހިނދުގަ ނަބިއްޔާޔަށް ޔޫޝަޢު ޢަލައިހިއްސަލާމަށް އެނގިވަޑައިގަންނަވައިފި، ކޮންމެވެސް މީހަކު މަކަރު ހަދާ ޣުލޫލް ކޮށްފިކަމަށް. ޣުލޫލަކީ އަސްލުގަ ޣަނީމާ މުދާ ބެހުމުގެ ކުރީގަ، ޙައްޤުވާ ފަރާތްތަކަށް ބެހުމުގެ ކުރީގަ ވަގަށް ނަގާ ނެގުން. އެގޮތަށް ކޮންމެވެސް މީހަކު ނަގާފިކަން. އެހިނދުގަ އެކަލޭގެފާނު ހުރިހާ ޤަބީލާތަކަށް އަންގަނީ ކޮންމެ ޤަބީލާއަކުން މީހަކު އައިސް އެކަލޭގެފާނާ މުޞާފަޙާ ކުރައްވާ ސަލާމްކޮށް އަތާ އަތްޖޯޑު ކުރުން. އެހިނދުގަ މުޞާފަޙާ ކުރަމުން އައިސް އެކެއްގެ އަތް އެކަލޭގެފާނުގެ އަތްޕުޅުގަ ތެއްލަވައިފި. އެހިނދު އެކަލޭގެފާނަށް އެނގިވަޑައިގެންފި އެ ޤަބީލާއިންކަން މިއުޅެނީ މިކަން ކޮށްގެން. އެހިނދުގަ އެކަލޭގެފާނު ވިދާޅުވަނީ ތިޔަބައިމީހުން ޣުލޫލް ކޮށްފީމޭ، މަކަރު ހަދާފީމޭ، ހުރިހާ އެންމެން، ޤަބީލާގެ ހުރިހާ އެންމެން އައިސް ތިމަން ކަލޭގެފާނާ މުޞާފަޙާ ކުރާށޭ. ކޮންމެއަކަސް އެބައިމީހުންގެ ތެރެއިން އެކެއް ދޭއް ތިން މީހެއްގެ އަތް އެކަލޭގެފާނުގެ އަތްޕުޅުގަ ތެއްލަވައިފި. މާނައަކީ، އެ ސަލާން ކޮށްލާއިރު، މުޞާފަޙާ ކޮށްލާއިރުގަ ނައްޓާނުލެވޭ ގޮތަކަށް، އެނގުންވާ ގޮތަކަށް ކޮންމެއަކަސް އެ ތެއްލަވަނީ. އެ ހިސާބުން އެ މީހުންތައް ވެސް އެނގިއްޖެ. އެހިނދުގަ އެކަލޭގެފާނު ވިދާޅުވަނީ ތިޔަބައިމީހުން ވަނީ ޣުލޫލު ކޮށްފަ، މަކަރު ހަދާފަ، ޣަނީމާގެ ތެރެއިން ކޮންމެސް އެއްޗެއް ފޮރުވާފަ. އެހިނދު އެބައިމީހުން ގެނައީ ރަނުން ހެދިފަވާ ގެރީގެ ބޮލެއް ފަދަ ބޮޑު ރަންގަނޑެއް ގެނެސް އެބައިމީހުން އޭތި ލުމާއެކުގަ އުޑުން ފޮނުވުނު އަލިފާން އައިސް އެއްކަލަ ޣަނީމާތައް ކާލައިފި. އެ ހިސާބުން އޭގެ މާނައަކީ ޤަބޫލު ކުރެއްވުނީއޭ. އެހެން މިއިން އެނގެނީ ވަރަށް ބޮޑު އިމްތިޙާނެއްކަން އޭރުގަ އެއީ. އެކަން ހިނގާ ގޮތް އެންމެންގެ ކުރިމަތީގަ ފަޟީޙަތްވެގެން ވިޔަސް އެކަމެއް އެބަ ޖެހޭ އެގޮތަކަށް ހާމަކުރަން. އެއަށްފަހު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ތިމަންކަލޭގެފާނުގެ މި އުއްމަތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޣަނީމާ މުދާ ޙަލާލު ކުރެއްވި، މާނައީ ޣަނީމާ ގޮތުގަ ހަނގުރާމާގަ މި އުއްމަތުގެ މީހުންނަށް ހިފެވޭ ތަކެތި އެމީހުންގެ މެދުގަ ބެހެވޭ ގޮތަށް މި އޮންނަނީ. އެހެންވީމާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެހެން ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަވޭ، އެހެން އުއްމަތްތަކަށް ނުދެވޭ ފަސް ކަމެއް ތިމަންކަލޭގެފާނުގެ މި އުއްމަތަށް ނުވަތަ ތިމަންކަލޭގެފާނަށް ދެއްވުނޭ. އޭގެ ތެރެއިން އެއްކަމެކޭ އެއީ ޣަނީމާ މުދާ ޙަލާލު ކޮށްދެއްވި. މާނައީ ޣަނީމާ ގޮތުގަ ލިބެވޭ ތަކެތި ނެގުން ހުއްދަ ކުރެއްވި. އެހެން މިއިން އަޅުގަނޑުމެންނަށް އެނގެން ދިޔަ އެއްކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބީބޭކަލަކަށްޓަކާ ހިންމަވާ ދެއްވި ކަންތައް. އޭގެ ތެރޭގަ ފުރަތަމަ ކަމަކީ އެކަލޭގެފާނު ހަނގުރާމައަށް ނިކުންނެވި އިރުގަ އަމުރު ކުރެއްވީ އިޚްލާޞްތެރިކަމާއެކު މިކަމަށް ހުސްވެ ނުތިބެވޭ މީހުން ނުނިކުތުމަށް. އަދި ހަމަ އެހެންމެ ހަނގުރާމަ ކާމިޔާބު ކުރުމަށްޓަކާ ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަނީ އިޚްލާޞްތެރިކަމާއެކު، ޔަޤީންކަމާއެކު ދުޢާ ދަންނަވަނީ އިރު އޮއްސުނަ ނުދީ އިރު ހިފަހައްޓާ ދެއްވުމަށް. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރު އިރު ނޯއްސިގެން ނުވަތަ އަސުރު ނުވެގެން ނުވަތަ މެންދުރު ނުވެގެން އުޅެމު. އެހެންނަމަވެސް އެއީ އޭގެ ދައުރަށް ބަދަލެއް އަންނާތީކީ ނޫން. އަދި ބަދަލެއް ނުވެސް ގެނެވޭނެ. އެހެންނަމަވެސް އެދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިރު އޮއްސުން ލަސްކުރައްވާ ހިފެހެއްޓެވި ހަނގުރާމަކޮށް ފަތަޙަ ލިބެންދެން. އަދި އެއާއެކު އިޚްލާޞްތެރިކަން ނެތިއްޖެއްޔާ ދެން ވާގޮތްވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެން ދިޔަ. އިޚްލާޞްތެރިކަން ނެތިއްޖެއްޔާ ފަޟީޙަތްވެގެން ދާނެކަން. އެހެންވީމަ ވަރަށް ބޮޑަށް އިޚްލާޞްތެރިވާން ޖެހޭނެ ކަމަށް، އަދި މި އުއްމަތަށް އެހެން އުއްމަތްތަކަށް ނުދެއްވަވާ ކަންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާފަވާކަން، އޭގެ ތެރެއިން ޣަނީމާ މުދާ ބަހާ އަޅުގަނޑުމެން ބޭނުން ކުރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުއްދަ ކުރައްވާ ޙަލާލު ކުރެއްވިކަން. ޢިބްރަތްތެރި ފިލާވަޅެއްކަމާ މެދު ޝައްކެއް ނެތް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ތެދުވެރި ދޫފުޅުން އިމާމް ބުޚާރީއާ އިމާމް މުސްލިމް ނެރުއްވަވާފަވަނީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރައްވަވާފަ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނީ މިފަދަ ވާހަކަތަކުން ފުރިހަމަ ގޮތުގަ ޢިބްރަތް ލިބިގަންނަ ބައެއްކަމުގަ ލެއްވެވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.